오늘도 똥방댕 시작해볼까? 여보세요? 오늘 똥방댕 상담초예요. 신생아랑 반려견이랑 같이 지내도 괜찮을까요? 엄마 괜찮아? 안아줄까? 원래 성격이 너무 사납지만 않으면 괜찮아요. 신생아는 태어나자마자 냄새 기억 능력이 있어요. 그래서 같은 집에 사는 강아지 냄새도 빠르게 기억해요. 전문가들은 신생아와 강아지를 처음부터 갑자기 가까이 두기보다 천천히 냄새에 익숙해지게 하는 것을 권해요. 시간이 지나면 강아지는 아기에게 익숙한 사랑스러운 가족이 된답니다. 좋아요 꾹꾹 구독 꾹꾹 빠빠이